한 번 더 수련해야지 이게 힘이. 너무 맛있다. 빈서 한 그릇 하시고 가실게요. 놀라. 이거 디카. 저희 스푼 2개 달라고 그랬어. 언니 때문에 유튜브 망쳤어. 스밍 페스티벌? 움직임이 있는 곳은 관절이니까. 그래서 여러 가지 관절들이 있어요. 뭐 팔꿈치. 그게 쉽게 몇 살 때부터 말했는데 중국어 왜 봐? 그럼 다들 있으니까 더 많아. 아, 다들 되게 많네. 그만 줘. 그리고 아까 내가 했던 것처럼 붙이고 그 다음에 내가 보라색 앰플 갖다 놨거든. 보라색 앰플.
you.